아, 봐라. 신이시여. 지금 이곳은 마스야마의 신이오 골프장입니다. 파3 티샷이 100 얼마입니까? 65. 165. 지금 이 현장은 바람이 겁나게 불고 있으며 비는 그쳤어. 잠시 전에는 소나기가 아주 무지막지하게 내렸다는. 저는 지금 많이 오돌오돌 떨고 있고요. 앞으로는 귀엽고 치고 가겠다고 지금 억지를 부리고 있고요. 앞으로의 티샷이 어떻게 될지 구장을 제가 잠시 소개해 드리겠습니다. 저기 보이시나요? 아주 무지막지한 파3 홀입니다. 오! 지금 저기 파란 하늘이 잠시 보입니다. 오, 저기 플레이 끝났어요. 치십시오, 이제. 바람이 콧바람. 신나게 부는 콧바람. 자, 앞으로는 오른쪽으로 공을 버릴지, 왼쪽으로 공을 버릴지 기대해 주십시오. 아이언을 친다고? 160m 맞바람. 5번 아이언. 자, 준비하시고 쏘세요. 와, 왼쪽으로 죽었습니다. 바람 탔어.